เดี๋ยวมาเก็บกาบกันครับ หมด ขึ้นอยู่นี่ทั้งหมดเลยครับ นี่ครับ ขึ้นมาครับ เห็นบ่พี่น้อง เห็นบ่ นี่ครับ เห็ดจูคู สวัสดีครับพี่น้องครับ มื้อนี้พ้อกันวันเสาร์นะครับ ที่ 22 นะครับ มิถุนายน สิพามาหาเห็ดนะครับเด้อ ติดตามเลยครับ ฝนทิ้งช่วงไปแล้วครับ ใบไม้เริ่มแห้ง นี่มาครับพวกเราครับ สองคนครับ ไป พอแล้วครับ เห็ดชุดแรกของเราแล้วครับ เห็ดหาด ครับ เห็ดขาวดินนะนะ ไว้ถ่ากิน จุ่มครับ ดอกบ่ค่อยใหญ่ เห็ดกอครับ เห็ดกอครับ ดอกบ่ค่อยใหญ่ ดอกหนึ่งข้างหน้าครับ มาเบิ่งฮ่มหมู่บ้านครับ ฮ่มเห็ดแดงใหญ่ครับ มีบ่ เห็ดโพนดอกหนึ่งข้างหน้าครับ แบ่งไปข้างหนึ่ง แบ่งไปครึ่งหนึ่ง โอ้ย กลิ่นหอมเนี่ย หอม เฒ่า เห็นนี่ปะเฒ่า เห็นบ่ เอฟซี เราว่าอันนี้คือเห็ดกินได้ครับ เห็ดเขาจีใหญ่นะครับ เพิ่นว่านี่ ครับ เห็ดเขาจีใหญ่เพิ่นว่านะครับ แต่บ่าวยงบ่เคยกินนะ คันบ่เคยกินก็สิบ่เก็บนะครับ นี่เห็ดของโมงเหลืองครับ เห็ดของโมงนะครับ กินบ่ได้เด้อครับ เป็นเห็ดเบื่อ เห็ดอิหยัง เห็ดจูคูนี่หว่าพี่น้อง หอมมันครับผม เห็ดจูคูดีครับ จูมัน เห็ดชนิดนี้มันมักเกิดในดินทรายนะครับ ส่ำหนึ่งหาบ่พ้อได้ง่ายๆเลยครับนี่ เห็ดชนิดนี้ต้องเคลียร์หาครับ เดี๋ยวมันก็ขึ้นมาใหม่ อยู่ใต้ดิน นิดเดียวหน่อยนะครับ เห็นบ่ครับ เห็ดจูคูครับ เห็ดจูคูออกเต็มเลยครับผม หมู่หนึ่งพี่น้องเอ้ย เห็ดครับ เห็ดครับ ทางหน้าสองดอกครับ กำลังขึ้นมาครับ เห็นบ่พี่น้อง เห็นบ่ นี่ครับ เห็ดจูคู ต้นไหนครับพี่ครับ ครับ เอาแล้ว เอาแล้วพี่น้องเอ้ย เห็ดจูคู ผมบ่ได้เอาอันมีดอีกแบบหนึ่งมานะครับ มีดที่มีแป้งปัด อันนั้นของมันสิได้ปัดทรายเอานะครับ สองดอกนะครับ โอ้ย แล้วครับ ขึ้นเลยครับ มันมาจากขี้ดินเลยครับ มันเห็ดปลวกครับ อันเดียว เห็ดจูคูขึ้นมาจากใต้ดิน ดอกหนึ่งนี่ครับ ออกเป็นหมู่เลย ขึ้นมาจากใต้ดินครับ เห็ดชนิดนี้ บ่เป็นหยังครับ เดี๋ยวไปล้างเอา มันเพิ่งเกิดมาใหม่ครับนี่ มันขึ้นมาจากใต้ดิน น้ำตัวหนึ่งบ่เห็นเลยครับ อันนี้เห็ดหลังอ่อนครับ เดี๋ยวงามๆ คือจะปล่อยอยู่ดอกเดียว ดอกหนึ่งกับจุ่มมัน บ่ แม่นดูต้นเด้ เดี๋ยวจักหน่อยสิพากลับบ้านละ หิวข้าวนะครับ ก็ ดูลองสีครับ ลองขึ้นมาใหม่ เดี๋ยวจะหาไปทางด้านหน้าครับ สีแดงเนาะ พี่น้องเห็นบ่ ปลูกไว้ครับ กินได้ กินได้ อันนี้มีสามจุ่มครับ นี่ครับ แมลงกัดกิน เห็นบ่ครับ ร่องรอยของแมลงที่มันกัดกินนะครับ มีหนอนเนาะ กินได้ ไข่ดอกหนึ่งครับ ครับ จุ่มดอกหนึ่งครับ จุ่มเห็ดไข่ ต้องยังความลงสิ โอ้ เห็ดไข่เลยนี่ มดมันกินขาครับ มดชนิดนี้กินขาหมดเลย เหลือแต่ดอก ตอนนี้ต้องหาครับ โคตรยังกระเท่า หาเห็ดบ่ เห็ดสินครับ เห็ดสิน ของแซ่บครับ ป่นเห็ดสินนี่สุดยอด ผู้เฒ่ามักมากครับ ยังกัดเหรอเท่า สงสัยยุงกัด ไป หาขนาดนาครับ ไข่ดอกหนึ่งครับ ทางหน้าครับ เห็นบ่ ดอกงามๆ เลยครับ ออกห่างๆ ครับ เห็นบ่ครับ เท่ายังไม่เหยียบเลยเท่า ครับ สองดอกงามเลยครับ ดอกงาม โอ้ ปุ้งๆ ขึ้นมาสิแม่นเห็ดบ่น้อ โอ้ย ผมนึกว่าเป็นเห็ดจูคู เห็ดไข่ดอกนึงทั้งหลายครับ ปุ๊ด ดอกงามๆ เลยครับ เดี๋ยวมาเก็บครับ ในกันครับ หมด ขึ้นที่นี่ทั้งหมดเลยครับ ด้านหน้าพ้ออยู่แล้วครับ เห็ดขอไข่ครับ ด้านหน้าเลย เท่าคือสิเย็นกับมันนอนรอ เออ คือสิเย็นเนาะตัวเนาะ พัก กติ้วงามครับ ผักติ้วครับ เอา เป็นจั่งใดเนาะพี่น้องเนาะ มื้อนี้ครับ ม่วนได้บ่ครับ มื้อนี้พามาหาเก็บนะครับ เก็บเห็ดนะครับ ให้เบิ่ง มื้อนี้เฮาได้เห็ด นี่ครับ เห็ดเกาะไข่นะครับ แล้วก็เห็ดจูคู นี่ครับ เห็ดจูคูหมู่หนึ่งครับ ใหญ่ๆ นะครับ ก็พอได้เก็บให้พี่น้องเบิ่งอยู่นะครับ ไผมักอย่าลืมใส่กดไลค์ กดแชร์ให้บ่าวยงนำแน่เด้อพี่น้องเด้อ มื้อนี้ย่างไกลครับ ก็ถือว่าเห็ดมันบ่ทันออกเนาะ นี่ก็ชุดก่อนนะครับ ที่มันออกก่อนนะครับ ก็พอเหลือให้เก็บให้พี่น้องเบิ่งอยู่ สำหรับมื้อนี้ก็ต้องลาไปก่อน พ้อกันใหม่ในคลิปต่อไปครับ สวัสดีครับ ลาไปก่อนครับ ว่าหยังนะครับ เมื่อย ย่างทั่วป่าเลย โอ้ย คันนั่งแล้วบ่อยากลุกครับ นี่ก็ทำครับ ครับ เดี๋ยวป้าทำมากินน้ำครับ ผมข้างใต้ ไอ้เห็ดหยัง เห็ดรวมครับไง โอ้ ดอกใหญ่ๆ ครับ เอาสิล่ะ โอ้ คุณลุงเราใจดีครับ เราให้เห็ดบ่าวยงนะครับ เราว่ามันจันบ่มีหมู่นะครับนี่ ขอบคุณหลายๆ เด้อครับ คุณลุง ครับ เฒ่าเราครับ เรามาหาเฒ่านะครับ จังได๋เฒ่า ไคแน่บ่เฒ่า เย็นดีบ่ มาเร็ว คุณลุงเราไปใส่น้องเรากินเนาะ ย่างกับปลาเสียเรียบร้อยแล้วครับ